నేతి సున్నుండలు అంటే ఎంతమందికి ఇష్టమో కామెంట్ చేయండి. అండ్ నేను చూపిస్తున్న సైజులో 1 కేజీకి ఎన్ని సున్నుండలు వచ్చుంటాయో కూడా గెస్ చేయండి. నెక్స్ట్ వీడియోలో చూడండి. కంటిన్యూషన్ అయితే నేను 1 కేజీ అయితే వేయించేసాను. సో ఫైనల్గా చెప్పేస్తాను. ఈ నేతి సున్నుండల టేస్ట్ అయితే చాలా అంటే చాలా బాగున్నదండి. అసలు నోటికి అంటుకోకుండా ఎంత టేస్టీగా వచ్చాయంటే చెప్పలేను. నేను ఎప్పుడూ ఒక 2 మంత్స్ బ్యాక్ తీసుకున్నానండి మినుములు. అర కేజీ ఆర్డర్ వస్తే నేను 4 కేజీలు మినుములు కొన్నాను. మీలో ఎంతమంది ఎలా ఉన్నారో కామెంట్ చేయండి. అప్పటి నుంచి ఇప్పటికి అయ్యింది. సో ఇంకా ఫైనల్‌గా 1 కేజీకి అయితే ఎంతొచ్చినాయో మీరు ఇప్పుడు కౌంట్ చేసారా లేదా కామెంట్ చేయండి. టేస్ట్ అయితే అదిరిపోయింది. మీకు కూడా కావాలంటే వెంటనే ఆర్డర్ చేసుకోండి. 1 కేజీకి మేము చూపించే సైజులో అయితే 22 సున్నుండలు వచ్చాయి. సో ఇంకా మంచి మంచి వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి. అవసరమైన వాళ్ళకి షేర్ చేయండి. బాయ్.